北半球的温度阁继续在升悬哦，尤其是南欧特别烧热，希腊甲巴尔干半岛哦，拢热到40度。希腊的观光区卫城早就先关起来5点钟哦。伫巴尔干半岛户外做事的工人嘛拢先休困，观光客嘛拢先去附近哦找所在来休凉。 希腊日头正美，伫雅典国会大楼头前的示威全副武装，徛甲规身躯干，爱边仔人斗相共吃干。第3摆遭到热浪，气温较袂着到40度，互来甲遮观光的游客也感觉是挡袂牢，较紧找迎接日头的所在。So it's been a little tough so far. Been in the heat, not the greatest feeling ever. I didn't really plan for this, didn't really know there was a heat wave happening. We had to wake up at 5 o'clock, start our traveling early. We visited all the beautiful seasides here. Lots of water, lots of ice cream, and sunscreen. 上受欢迎的古迹景点卫城，日场内拢无人，原因是气温按算会升到43度。 所以连续2日，为中到12点到下晡5点暂时关起来。另外，巴尔干半岛最近已经遭受第3摆热浪，观光景点因为伤过热，影响游客。当然，伫外口的工作者也用要白顶白动。劳动部指出，伫雅典甲其他所在，包含快送员、外送员甲建筑工人在内劳工，爱为中到12点到下晡5点暂停工作，因为气温按算会升到43度。 有暗藏健康问题劳工也被建议顽固工作，避免热衰竭。伫蒙地内哥罗的考古遗址，专家也感觉是热甲真艰苦。 Летно време е малку потешко затоа што дополнително на прашината имаме и високи температури, некогаш и плюс 40 како што е денеска. 伫意大利南部有热浪，西西里岛居民甲观光客想尽办法，有的避伫阴影之下啉水，未少人也咧替雨伞，或者是提出小型的电风。顶礼拜发表研究指出，为自2014年7月以来，因为野火摧毁食物。 雅典周边部分地区的土表面温度升悬10度，这热浪按算会长好，不过民众爱准备，甲这么热天气长期抗战。公司新闻张淑芬报道。